세균 감염인 경우가 제일 많아요. 세균이나 바이러스 감염, 역류성 후두염 이런 경우 많고, 심장에 울혈이 돼가지고 이제 폐가 압박이 돼서 20회 이상 계속 기침을 하고 3일 이상 지속이 되면 꼭. 안녕하세요. 우리 집에 의사가 산다 심우진 원장입니다. 오늘은 이제 밤에 기침을 자꾸 하게 되는데 밤에 왜 기침을 하나요? 라고 물어보신 분이 계셔서 거기에 대한 설명을 드릴게요. 보통 이제 기침이 밤에도 하고 낮에도 하고 이러면 병원 오시죠. 근데 밤에만 하는데 병원 가야 돼? 말아야 돼? 이런 생각 많이 하시잖아요. 잠깐 있다 말겠지. 근데 보통 3일 이상 지속되면 병원 오시는 게 맞습니다. 폐 기능, 호흡기 기능은 포유류에서 이제 밤과 낮이 다르거든요. 그래서 낮에 정점은 주로 이제 정오쯤에 있고 밤에는 내려가니까 그런 이론들이 있고, 거기에 따라서 밤에도 기침을 많이 하게 됩니다. 자, 먼저 이제 밤에 기침하실 때 대략적으로 원인은 3가지 정도 시간에 따라 말씀을 드릴게요. 밤에 이제 지속적으로 기침을 하는 경우는 보통 이제 세균 감염 경우가 제일 많아요. 세균이나 바이러스 감염, 또 이제 만성 기관지염이 있거나 폐기종이 있거나 COPD라고 하죠. 만성 폐쇄성 폐질환이 있거나 이런 경우들이 많고, 근데 이제 밤에 잠들려고 할 때 기침하시는 분들이 있거든요. 잠들려고 할 때 이제 그 문제가 되는 게, 자, 우리가 서 있잖아요. 이렇게 앉아 있다가 서 있거나 누워요. 누우려고 할 때 기침할 때 위산이 올라오죠. 그래서 역류하고 관련된 기침이 많아요. 그러니까 역류성 후두염 이런 경우 많고, 그 다음에 이제 또 하나는 이제 서 있을 때 뒤로 넘어가는데 이게 이제 후비로 축농증 때 넘어가서 되는 경우도 있거든요. 그런 경우가 있고, 그 다음에 이제 심장 쪽에 안 좋으신 분들 있잖아요. 심장이 안 좋아서 이제 심장에 울혈이 돼가지고 이제 폐가 압박이 돼서 자극이 돼서 기침하신 분도 있고, 그러다 보니까 이제 폐가 혈관이 커지면 공기가 지나갈 통로가 좁아지니까 이제 힘들어서 쌕쌕거리시는 분도 있거든요. 누우면 심해지겠죠, 더. 왜냐면 서 있을 때는 혈류가 아래로 가는데 누우면은 하체 내 혈액이 골고루 쫙 퍼지니까 상체하고 폐에 부담이 된단 말이에요. 그 다음에 새벽에 기침하는 것들은 보통 천식 관련된 알러지성 기침이 많아요. 그래서 이제 시간대별로 이게 달라지는데, 이외에도 이제 기침할 수 있는 원인이 너무나 많기 때문에 꼭 뭐라고 말할 수는 없어요. 근데 밤에 기침을 하는데 어떤 하나의 그 시간대 가지고 딱 집어내주세요, 이건 사실은 불가능한 일이고요. 무엇이 원인인지 찾아보고 명확하게 밝혀서 치료하시는 게 좋습니다. 그러면 밤에 좀 편하게 자려면 어떻게 될까요? 이걸 막아줘야겠죠. 역류를 막으려면 밤에 자기 전에 드시면 안 돼요. 잠자기 2시간, 역류가 심하신 분은 3시간 전부터 아무것도 드시면 안 됩니다. 그리고 이제 호흡기를 좀 촉촉하게 해주면서 약간 살균이나 그 건강 증진 효과를 노리신다면 꿀 같은 거 살짝 넣어서 꿀차 같은 거 이런 게 좀 도움이 될 수 있고요. 그리고 이제 이런 상태에서 그 울혈이나 그 혈류가 좀 몰려서 불편한 경우는 머리하고 등하고 같이 올려주는 거죠. 이런 식으로. 잠깐만요. 이런 식으로 이제 등하고 목만이 아니라 등하고 같이 올려주는 거죠. 이렇게 하거나 아니면 전용 쿠션 같은 거 사용해서 약간 그 하체보다 상체를 각도를 줘서 주무시는 게 조금 더 기침을 덜 할 수 있는 방법 중에 하나가 됩니다. 그리고 천식이나 이제 알레르기 때문에 기침을 하시게 되는 경우는 청소가 중요해요. 내가 잠자는 공간에 동물 털 같은 것도 없애야 되고 진먼 진드기도 없애야 되니까 침구류 청소 같은 거 굉장히 잘 해주시는 게 중요하고, 그 다음에 이제 가습기를 너무 이제 강하지 않게 적절한 정도로 틀어주시는 게 좋습니다. 그래서 밤에 이제 기침하신 분들이 그 마스크를 착용하고 주무시면 좀 이거 불편함을 감수할 수 있다면 차고 주무시면 호흡기가 마르지 않으니까 그것도 굉장히 도움 될 수 있어요. 담배를 끊으시는 게 굉장히 중요한데, 흡연을 하시게 되면 흡연이 이제 폐가 이제 오후에는 기능이 좀 많이 떨어지는 편이기 때문에 흡연할 때 잘 빨려요. 근데 새벽에는 기능이 회복되다 보니까 새벽 기침이 굉장히 많아지게 되거든요. 잘 때도 이렇게 흡연 자체가 호흡기를 불안정하게 하고, 그다음에 독극물이기 때문에 이게 이제 당연히 호흡기가 안 좋아서 기침을 하게 됩니다. 근데 여기서 이제 지난번에도
지난번에도 그 알러지 때도 한번 말씀드렸지만은 알레르기 원인 물질 들어왔을 때 즉각 반응, 즉시형 반응이 보통 이제 30분에서 1시간 정도 지속되다가 줄어들다가 8시간에서 12시간 되면 다시 그 반응의 한 80%까지도 나올 수 있거든요. 그렇게 돼서 이제 저녁에 보통 퇴근해서 이제 집에 잠자기 전까지 흡연을 하시게 되면 새벽 시간대 굉장히 고통받을 수 있어요. 특히 천식 환자분들. 그래서 금연하시는 거 굉장히 중요합니다. 시간대별로 이제 원인을 대충 분류하면 이렇게 되는데, 이건 정말 대충 분류고 이제 이해하기 쉽게 말씀드린 거고, 이제 의과대 학생들이 배우는 커리큘럼이고 좀 다르게 되겠죠. 근데 그래서 결국은 이제 원인에 대한 분석이 필요하니까 병원을 3일 이상 감기가 계속 지속이 되는데, 하루에 10회 미만이면 크게 문제 없겠지만은 10회, 20회 이상 계속 기침을 하고 3일 이상 지속이 되면 병원을 오시고, 기본적으로 이제 코, 목 보고 청진도 해보고, 그다음에 이제 추가적으로 내시경으로 후두하고 기관지를 본달지, 아니면 방사선 촬영 같은 거 한달지, 또 폐활량 검사를 한달지, 이런 것들은 이제 케이스 바이 케이스로 방문하셔서 찾는 원장님들, 의사 선생님들 말씀 듣고 치료를 진행하시면 될 것 같습니다. 환절기에 밤에 기침하면 잠을 깨니까 굉장히 힘들고 삶의 질이 떨어지고 아침에도 몽롱하고 힘들잖아요. 잘 극복하셔서 건강한 하루하루 행복하게 지내시길 바랍니다. 감사합니다.